ట్రంప్, షరీఫ్ రోజురోజుకి బాగా క్లోజ్ అయిపోతున్నారురా. షరీఫ్ ఎవడో పాకిస్తాన్ ప్రైమ్ మినిస్టర్. ట్రంప్ తెగ పొగిడేస్తున్నాడు. గ్రేట్ లీడర్ అంట, గ్రేట్ హ్యూమన్ బీయింగ్ అంట. ఏదో ఒక రోజు మీటింగ్ లో అల్లాహ్ అక్బర్ అని కోటిపి పారిపోతాడులే. వి వన్ ద వార్ ఓవర్ ఇండియా సేస్ ప్రైమ్ మినిస్టర్ షరీఫ్. అబ్బా, పాకిస్తాన్ వాళ్ళందరూ బ్రెయిన్ డెడ్ పేషెంట్స్ లా బిహేవ్ చేస్తారు ఎందుకో. అందరూ కాదు, చచ్చిపోయిన వాళ్ళని తీసేయి. డోంట్ స్పీక్ ఇల్ ఆఫ్ ద డెడ్. ఓకే, అదేంటి బుక్ ఇటివ్వు. డూ ఎపిక్ షిట్. బాత్రూంలో కూర్చొని చదవాలా? సెల్ఫ్ హెల్ప్ బుక్ రా. ఒకసారి చదివితే లైఫ్ మారిపోద్ది. శివాజీ సినిమాలో రజనీకాంత్ లా రోడ్లు వేసుకుంటూ వెళ్ళిపోతానా? పోవచ్చు, విత్ మ్యూజిక్ కా. ఈ టి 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 టీ టి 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 టీ టి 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 టీ టి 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 టీ టి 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 టీ టిటిటిటిటిటి, టిటిటిటిటిటి. మొహం మీద దింగుతా శివాజీ. ఓకే. Tapi pala so tara ba? Tulo